นี่คือเป็นบริเวณถ้ำพระครูบามาศ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ นั่นนี่มีพระองค์หนึ่งได้จำพรรษาอยู่เดี๋ยวนี้ ผู้ข้าเห็นเพิ่นอยู่เมื่อกี้นี่ แต่เพิ่นเข้าในแล้ว ผู้ข้าหาบ่ได้ถ่ายเพิ่นดอก มาถ่ายเฉพาะถ้ำพระในตำนาน หรือว่าถ้ำครูบามาศได้ หม่องนี้สิมีหินได้เจื่อนลงมาพี่น้องนี่ ห้อยๆๆ นี่ หินเจื่อนลงมาได้ตลาดเลยนี่ ประวัตินี่ นี่เห็นบ่นี่ หม่องมันเจื่อนนี่ เห็นบ่ ตลาดนี่ หินงูนี่คือมันเจื่อนมาแต่เทิงไปแล้วนี่ นี่ เห็นบ่ ห้อยๆ มันแหว่งลงมานี่ สิเจื่อนมาหลายปีได้ลุงเว้าเดี๋ยวนี้ ถ้ำครูบามาศนี่ นี่คือร่องรอยของหินเจื่อนลงมาทางใต้นี่แหละนี่ นี่คือหินจากเทิงมันหล่นลงมานี่ นี่ จึงครึ่งนี่ นี่คือว่าง่าย ถ้ำพระครูบามาศคือเป็นถ้ำเจื่อน นี่แหละคือเป็นถ้ำเจื่อนลงมาแหละนี่ ผู้ข้าปันคำประชมมื้อนี้ พามาชมถ้ำพระครูบามาศในตำนานเลย เมื่อใดวันศีลใหญ่นี่ 15 ค่ำนี่ ครูบามาศเพิ่นเล่าให้ฟังว่า บริเวณหน้าถ้ำนี่สิมีลูกแก้วเรืองแสงได้ ลอยออกไปแล้วก็ประมาณเที่ยงคืนเนี่ยสิลอยออกไป แล้วก็ประมาณตี 4 ก็สิลอยเข้ามาในหน้าถ้ำนี่คือเก่าได้ ครูบามาศเล่าให้ฟังเนี่ย ประวัติครูบามาศเพิ่นมาจำพรรษาอยู่นี่ 3 ปี แล้วก็ปูกระเบื้องนี่ก็คือเป็นครูบามาศเป็นผู้ปูผู้สร้างนะนี่ ผู้เดียวได้เฮ็ดอันนี้ ผู้ข้ามาเห็น ก็มันมาเห็นเพิ่นสร้างอยู่ผู้เดียวมาได้ ครูบามาศ เดี๋ยวนี้เป็นจารย์มาศพี่น้อง เป็นจารย์มาศ ท่านบนม่วงคำ ตำบลนาตาล เพิ่นก็มาอยู่แล้ว ได้มาคอยเบิ่งถ้ำเพิ่นนี่ เพราะเพิ่นเป็นผู้สร้างผู้แปลง อันถ้ำอันนี้ที่มาของถ้ำพระครูบามาศ ถ้ำลูกแก้วก็อันนี้ละนี่ เป็นฝีมือของครูบามาศผู้เดียวละ สร้างแปลงที่กระเบื้องนี่ บ่แม่นธรรมดาเลย ครูบามาศเพิ่นก็เก่งเด้ เป็นพระนักปฏิบัติธรรม แล้วก็สร้างแปลงไว้ให้ยาคูรุ่นใหม่มาจำพรรษาปลีกวิเวก ว่าง่ายๆ นี่ ในถ้ำครูบามาศนี่ เพิ่นสร้างไว้ก็ถ้ำพระนี่ก็บ่แม่นของไผพี่น้อง ไผมาก็อยู่ได้ จำพรรษาได้นี่ ไผเป็นพระเป็นเจ้า พระสงฆ์เจ้าก็มาอยู่ได้นี่ เพราะว่าสร้างไว้แล้วก็บ่แม่นของไผได้ บ่เว้าถ้ำพระหรือว่าวัดวาอาราม บ่แม่นของไผพี่น้อง แม่นไผเป็นยาคูยาซาก็มาอยู่มาเซาได้ มาพักแรม หรือว่าจำพรรษาได้ แต่ละถ้ำนี่ ถือว่าบ่แม่นของไผได้ ถ้ำพระนี่ ไผมาอยู่ก็อยู่ได้นี่ นี่คือถ้ำพระในตำนาน ถ้ำลูกแก้วเด้อนี่ ลูกแก้วหั้นอยู่เทิงเด้ ถ้ำอยู่เทิงพี่น้อง มื้อนี้ค่ำแล้ว คือสิบ่ได้ขึ้นเนาะจ้าพี่น้อง มื้อนี้ค่ำแล้วบ่ขึ้นได้ นี่มันสูงพี่น้องนี่ มื้อใหม่จั่งมา จะสิไปถ่ายอันถ้ำลูกแก้วให้เบิ่งให้ชมเด้อ ที่พี่ใหม่พี่น้อง เจอกันใหม่เด้อ อันถ้ำลูกแก้ว มื้อนี้เอาเฉพาะในบริเวณชั้นล่างของถ้ำลูกแก้ว ถ้ำลูกแก้วในตำนาน หรือว่าถ้ำครูบามาศ บ้านม่วงคำ ตำบลนาตาล หม่องนี้คือเทิงหน้านี่คือเป็นถ้ำเด้พี่น้อง นี่ ถ้ำยาวเลย ถ้ำยาวเลย ตอนสมัยผู้ข้ามาเห็นเพิ่นเฮ็ดเพิ่นสร้างนี่ แม่นหมดเจ้าหลานนี่ นี่ แม่นบ่ได้ถ้ำนี่ บริเวณนี้ถ้ำหมดอันนี้นี่ ถ้ำใหญ่ลึกนี่ฮะ แต่ครูบามาศเพิ่นบ่เคยเข้าเด้ เพิ่นเว้า บ่กล้าเข้านี่ ฮอดพุ้น เหลือหม่องเดียวหน่อยหนึ่ง เพิ่นยังบ่ปิดได้ นี่ เพิ่นยังบ่ปิด กะหั้นเพิ่นก็ดินถม เพิ่นก็ปูกระเบื้องไว้ นี่คือถ้ำใหญ่ที่สุดในบริเวณถ้ำพระนี่ ว่าไงผาผึ้งก็ยังบ่ฮาวนี่ได้ อันทางเข้าถ้ำมันกว้าง แต่หม่องนี้ในบริเวณนี้คือเป็นทางเข้าถ้ำบ่ได้นี่ ถ้ำพระครูบามาศในตำนาน หรือว่าถ้ำลูกแก้วก็หม่องนี่แหละนี่ ลูกแก้วเพิ่นนั้น ครูบามาศเพิ่นเว้าวันศีลใหญ่ 15 ค่ำแต่ละปีสิมีเทื่อหนึ่ง ก็สิเห็นเลยลูกแก้ว ประมาณเที่ยงคืนเพิ่นสิลอยออกจากหน้าถ้ำได้ ลอยไปแล้วก็ตี 4 ก็สิลอยกลับมาเข้าหน้าถ้ำคือเก่า ทางเทิงก็สิเป็นอ่างได้ ทางเทิงพุ้นสิเป็นอ่างเกี้ยงเก่าได้ ทางเทิงน่ะสิมีเพิ่นกิ้งเนื้อใดก็บ่จักดอกนี่ ผู้ข้าเคยไปเห็นได้ มาหาก่อนพาแต่เฮือนขึ้นไปเบิ่งถ้ำลูกแก้วเด้อ เมียผู้ข้าก็มานำได้ นี่แหละคือครูบามาศเพิ่นขึ้นในต้นไม้นี่เพิ่นเอานี่ เพิ่นนั่นขึ้นต้นไม้ขึ้นไปแล้วก็ว่างเข้าถ้ำไปได้ ครูบามาศเพิ่นเล่าให้ฟังได้ ยาคูขึ้นเท่าใดเข้าถ้ำนี่ ขึ้นต้นไม้อยู่แล้วเพิ่นเนาะ ขึ้นต้นไม้ขึ้นไปแล้วก็ดาบไปก็ย่างเหยียบถ้ำไปนี่ นี่ขึ้นในต้นไม้ก็ได้พี่น้องนี่ หรือว่าย่างอ้อมก็ได้นี่ สำหรับคนแข็งแรงนะจะขึ้นได้ในต้นไม้นี่ สำหรับคนบ่แข็งแรงก็คือสิขึ้นบ่ได้ได้นี่ นี่คือถ้ำพระครูบามาศในตำนานได้ ถ้ำลูกแก้วเนี่ย มื้อนี้ผู้ข้าปาทองคำมาชม พามาชมถ้ำลูกแก้วครูบามาศ บ้านม่วงคำ ตำบลนาตาล เหลือแต่ตำนานถ้ำครูบามาศได้ เพิ่นเช็คแล้ว เหลือแต่ตำนานถ้ำพระเพิ่นแล้ว มื้อนี้ผู้ข้าปาทองคำมาชม มาถ้ำครูบามาศ บ้านม่วงคำ ตำบลนาตาล